나는 속하다. 비가 오기 전에 라탄나킬이 흙은 진한 붉은빛으로 반짝였다. 바람이 불 때마다 캐슈나무 잎 사이로 먼지와 햇살이 부서져 내렸고 가을가의 개구리 소리가 둥글게 모여들었다. 내가 16이 되던 해 아버지는 외삼촌들과 함께 내 사랑 오두막을 세웠다. 우리 크롱 사람들은 딸이 자라면 집 옆에 작은 집을 하나 더 짓는다. 대나무 기둥을 세우고 라탄 끈으로 엮은 벽, 열이 빠져나가도록 틈을 조금씩 남겨둔 지붕, 밤이 깊어질수록 별빛이 들락거리는 창. 나는 그 오두막의 첫 주인이었다. 엄마는 새벽마다 시냇물로 얼굴을 씻고 나에게 머리카락을 따아주었다. 크라마를 허리에 묶어주면서 엄마는 말했다. 사람을 고르는 일은 물을 길어 올리는 일과 같다. 겉으로는 투명하지만 손에 넣고 나면 무게와 온도가 다르다. 나는 그 말의 뜻을 아직 모른 채 오두막 바닥에 덮을 돗자리를 3잎으로 짰다. 상점에서 사온 유리구슬을 실에 꿰어 팔찌도 만들었다. 누군가 마음에 들면 그 팔찌를 내어 주기로 마음먹었다. 해가 지면 오두막 문지방에 흙등잔을 하나 걸었다. 등잔불이 번지면 마을 청년들은 누구나 나무 계단을 조심스럽게 올라왔다. 나를 찾아온 첫 번째 사람은 콩차이라는 이름의 사내였다. 그는 고무나무 밭에서 일했고 손바닥이 두꺼웠다. 대나무 피리를 불어 보여준 밤, 나는 피리 끝에 엉겨붙은 수액 냄새를 맡았다. 콩차이는 내게 빨간 크라마 한 장을 건넸다. 나를 웃게 하려 애쓰는 눈빛이 선했다. 하지만 그의 웃음은 자꾸만 내 어깨 위에서 미끄러져 내렸다. 떠나는 그의 발자는 먼지 속으로 금방 사라졌다. 두 번째로 온 이는 틴이었다. 그는 시장에서 커피를 볶았고 늘 손끝이 향기로웠다. 틴은 오두막 문턱에 앉아 나에게 도시 이야기를 들려주었다. 푸놈펜의 도로, 새로 생긴 다리, 강을 건너던 배와 싸구려, 신발의 번들거림. 티는 내게 작은 거울을 선물했다. 못다한 꿈이라는 이름으로 빛나는 거울이었다. 나는 미소를 지었지만 거울 속에 내 얼굴은 낯설었다. 틴이 떠나던 날, 비가 와서 흙길이 패였고 그의 발목까지 지늘기 올라왔다. 한번 미끄러진 몸을 억지로 일으키며 티는 말했다. 너는 마치 비가 그친 뒤의 하늘 같아. 가까운 듯 먼. 나는 대답하지 못했다. 셋째 밤, 린이 왔다. 린은 말을 아끼는 목동이었고 들소를 부를 때 낮은 휘파람을 썼다. 그는 등잔불 밑에 앉자마자 내 손을 보며 물었다. 매트를 네가 직접 짰니? 손가락 사이에 남은 풀잎 냄새가 참 좋다. 그 말 한마디에 내 가슴 어딘가가 툭 부서지는 듯 했다. 우리는 아무 일도 없었다는 듯 한참이나 침묵했다. 바람이 불면 등잔불꽃이 둥근 그림자를 만들었다. 리는 파초잎을 기둥에 기대 놓고 그 위에 작은 칼 하나를 올려놓았다. 칼자루에는 색실이 감겨 있었다. 나에게 필요한 날 이것으로 길쭉한 고구마를 반으로 나누어 달라. 그의 농담 같은 말에 나는 처음으로 소리내 웃었다. 그의 가을, 조상에게 쌀과 닭을 바치는 축제가 있었다. 마을 어른 바나가 장작불 앞에서 구리징을 두드리며 장단을 맞췄다. 사람들은 술을 조금씩 나눠 마셨고 노인은 오래된 이야기를 꺼내 들었다. 나는 축제의 마지막 밤에 린에게 유리구슬 팔찌를 건넸다. 손바닥에 올려둔 그것은 무겁지도 가볍지도 않았다. 린은 고개를 끄덕이더니 팔찌를 입에 물어 매듭을 고정하고 내 손목에 다시 걸어주었다. 말이 없이도 알 수 있었다. 내가 고른 사람은 린이라는 것을. 결혼은 아침에 치렀다. 크루톤이라 불리는 마을 샤먼이 우리 집 마당에 바나나 잎을 펼치고 그 위에 새로 지은 찹쌀밥을 올렸다. 어머니는 구운 민물고기를 찢어 고소한 향을 살렸고 아버지는 닭을 정성스레 손질해 육수를 끓였다. 우리는 조상에게 머리를 숙였고 어른들은 쌀을 작은 접시에 나눠 우리 머리 위로 천천히 뿌렸다. 린의 어머니 앵은 눈빛이 엄했다. 너는 내 아들보다 먼저 새벽을 깨워야 하는 아이가 됐다. 무게 있는 목소리에 나는 기도하듯 마음을 다잡았다. 결혼한 뒤 우리의 집은 강가에서 조금 떨어진 붉은 흙 언덕 위에 지어졌다.
대나무 벽 사이로 바람이 잘 들었고 마룻바닥 아래 돼지가 잠들었다. 들소가 초원을 지나갈 때마다 마룻바닥이 미세하게 떨려 그 진동이 내 가슴으로 전해졌다. 나는 늘 마음에 가볍게 빗장을 걸어두고 살았다. 언제라도 바람이 들어와 흔들 수 있게. 처사에는 비가 가장 길게 내리던 해의 끝에서 태어났다. 아이의 울음이 천둥과 번개 사이를 가르자 린이 낮은 휘파람을 불었다. 이름을 말리라 지었다. 새벽마다 목소리가 가장 맑은 새의 이름이었다. 말리는 크라마를 뒤집어 쓴 내 어깨에 기대 잠들곤 했다. 린은 말리에게 들소의 귀 뒤를 쓰다듬는 법을 알려주었다. 따뜻한 곳을 먼저 만지는 거야. 그러면 긴장도 먼저 풀린다. 린의 말투는 늘 조용했지만 언덕 위 풀꽃처럼 힘이 있었다. 둘째 로타나는 시장에서 사온 신발을 보고 웃을 줄 아는 아이였다. 고무 냄새를 맡고도 바라보는 눈이 반짝였다. 셋째 카바스는 유난히 물을 좋아했다. 장마가 끝나면 가을에 두 발을 푹 담그고 손가락으로 어항을 그리듯 물결을 그렸다. 아이 셋이 자라면서 집안에는 끊임없는 소음이 생겼다. 젖은 옷을 바람에 말리는 소리, 나무 그릇이 부딪히는 소리, 밤이면 모깃불 위로 날아드는 벌레의 작은 타닥거림. 그 소리들이 내 하루를 잇고 있었다. 앵은 여전히 엄했다. 새벽마다 나를 깨워 부뚜막 앞에 세웠다. 밥은 손으로 씻되 마지막 물이 맑아지기 전까지는 절대 멈추지 마라. 손끝의 무게가 맛을 만든다. 앵은 내 움직임을 면밀히 살피며 말했다. 나는 그 가르침을 미워하지 않으려 애썼다. 언젠가 그 미움이 내 젖에 세우며 아이들에게까지 쓴맛을 남길까 두려웠다. 때때로 앵은 오두막 이야기를 꺼냈다. 내 오두막에는 누가 다녀갔느냐? 너는 그때 어떻게 눈을 내리깔았느냐? 나는 한 번도 오두막에 대한 변명을 하지 않았다. 오두막은 나에게 고르는 법을 가르친 곳이었다. 그리고 나는 린을 골랐다. 그 단순한 사실만 알고 싶었다. 우리는 이랬다. 분홍빛 새벽이 지나면 린은 들소를 이끌고 북쪽 초원으로 나갔다. 나는 고추를 말리고 카사바를 말아 씻어 장독에 담갔다. 시장에 나갈 땐 말리를 업고 로타나의 손을 잡고 카바스는 나의 치마자락을 질질 끌며 따라왔다. 시장 한편에서는 리다라는 이름의 여자가 향신료를 팔았다. 리다는 늘 내게 과하게 달콤한 미소를 보였다. 어느 날 리다는 내게 귓속말을 했다. 들었어. 너희 남편이 밤마다 지나가는 길목에 누군가를 기다린다는 말. 어쩐지 그의 휘파람이 달라 보였거든. 나는 웃음을 지어 보였다. 휘파람이 달라지는 건 계절 때문일 거야. 하지만 입술이 떨려 제대로 웃지 못했다. 밤에 린이 돌아왔을 때 나는 일부러 불을 껐다. 어둠 속에서 묻고 싶었다. 누굴 기다렸니? 린은 내 손목을 쓸며 조용히 대답했다. 오늘 들소 한 마리가 발목을 다쳤다. 나는 물가에서 한참을 서서 바람을 기다렸다. 그 말이 진실인지 아닌지 가르는 일은 중요하지 않았다. 중요한 건 그가 어느 방향으로 바람을 기다렸는지, 그리고 돌아온 그의 손이 내 어깨에서 멈춘 시간의 길이었다. 나는 린의 손을 끌어안았다. 송금 사이에 마른 흙이 고여 있었다. 바람은 창틈을 지나 우리의 이불 속으로 밀려왔다. 어느 해의 건기, 마을에는 오래된 오두막 하나가 쓰러졌다. 주인이 떠났거나 시대가 바뀌었거나 이유는 누구도 정확히 모른다. 아이들은 그 빈터에서 술래잡기를 했다. 말리는 내게 물었다. 엄마, 오두막은 왜 필요해? 아빠를 고르기 위한 집이야. 그러나 집을 지으면 아빠가 생기는 건 아니잖아. 말리의 말은 날카로웠다. 나는 그 아이에게 오두막의 밤 공기를 설명해 주었다. 닫힌 문이 없는 시간, 등잔불이 만드는 자신의 그림자와 길게 마주보던 감각, 크마우 숲에서 불어온 냄새와 바람의 온도. 오두막은 결국 사람을 고르는 집이 아니라 너 자신을 고르는 집이라고. 로타나는 다른 질문을 했다. 엄마는 아빠 말고 누굴 더 좋아했어? 나는 대답했다. 좋아했다와 좋아하려 했다 사이에는 가는 선이 있어. 나는 그 선을 오두막 바닥에서 처음 보았지. 카바스는 단순했다. 나도 오두막을 가질 수 있어.
대나무를 잘라서 우리 4명이 함께 자는 집을 하나 더 만들자. 모두가 웃었다. 아이들은 그렇게 자신들만의 오두막을 지었고 우리는 그곳에 망고를 보관했다. 열매가 익어갈수록 향기가 진해졌고 진한 향기 위에 미래가 잠시 앉았다가 날아가는 모습을 보았다. 시간은 일을 시키듯 우리를 움직였다. 린의 친구 틴이 어느 날 시장에서 우리를 불렀다. 그는 커피가 아니라 작은 전동 분쇄기를 팔고 있었다. 도시에서 배워왔다는 신식이었다. 틴은 나를 보며 아련하게 웃었다. 오랜만이야, 소카. 도시의 거울들은 아직도 빛나니? 나는 어색하게 고개를 끄덕였다. 린은 틴에게 분쇄기를 하나 샀다. 밤마다 린은 들소에 종아리를 주무르듯 기계를 닦아주었다. 틴은 가끔 시장 마감 후 리다와 함께 술을 마셨고 그 소문은 바람처럼 우리 집으로 흘러들었다. 질투는 리다가 아니라 나를 향해 기웃거렸다. 나는 나 자신을 단단히 잡아당겼다. 내가 고른 길을 질투해서는 안 된다. 그래도 불쑥 오래된 그림자가 내 발뒤꿈치를 잡아당겼다. 그해 마지막 비가 내리던 밤, 크루톤이 우리 집을 방문했다. 샤머는 나무 지팡이를 짚고 마룻바닥에 앉아 노래처럼 말했다. 오두막이 사라지는 건 사람들의 숨이 얕아졌다는 뜻이다. 얕은 숨은 깊은 슬픔을 오래 견디지 못한다. 너희는 숨을 길게 쉬는 법을 아이들에게 가르쳐야 한다. 나는 그 말을 오래 붙들었다. 아이들과 함께 밤하늘을 보며 한참 숨을 들이마셨다가 내쉬었다. 내쉬는 숨마다 등잔불이 떨렸다. 그 작은 떨림이 우리에게 오래가는 힘이 되기를 바랐다. 나는 지금 쉬녀덜비다. 린의 흰머리가 늘었고 들소의 뿔은 둥글게 달았다. 말리는 22살이 넘어 이웃 마을 학교에서 아이들에게 글을 가르친다. 로타나는 시장에서 자전거를 고치고 새로 도로에 페인트를 칠하는 일을 배웠다. 카바스는 강가에서 모터보트를 모는 법을 익혔다. 아이들은 제각기 다른 방향으로 바람을 배웠다. 그게 나에게는 작은 자랑이었다. 하지만 세상은 늘 넓은 쪽으로만 흐르지 않았다. 린의 어머니 앵이 갑자기 병이 들었다. 한밤중에 그가 나를 흔들어 깨웠다. 엄마가 숨을 가쁘게 쉬고 있어. 나는 물을 끓이고 생강을 2조각 잘라 넣었다. 앵은 물을 마시고도 한참 동안 손을 떨었다. 나는 앵의 손등을 가만히 문질렀다. 너는 내 아들을 잘 먹였지. 앵이 낮고 약한 목소리로 말했다. 나는 그 말을 들으며 새벽의 모든 새소리를 한꺼번에 떠올렸다. 어릴 적 오두막 문 옆에 기대두었던 내 등잔과 그 옆을 스쳐갔던 모든 발자국. 앵은 장독대를 가리켰다. 거기 마지막 장이 있다. 그 맛을 내 손끝으로 지켜라. 나는 고개를 끄덕였다. 앵이 떠난 뒤 집안의 공기가 조금 가벼워졌다. 가벼움은 슬픔을 덜어준 것이 아니라 빈자리를 드러내 주었다. 나는 가끔 마루 끝에 걸터 앉아 발을 흔들며 앵의 목소리를 떠올렸다. 손끝에 무게가 맛을 만든다. 그 말은 이제 내 것이 되었다. 국물을 맛볼 때마다 나는 손을 조금 더 느리게 움직였다. 어느 초저녁 오랜만에 틴이 우리 집을 찾았다. 그는 시장 일을 접고 작은 카페를 열었다고 했다. 로스팅도 직접 한다며 볶은 콩을 한 봉지 내밀었다. 향이 집안을 순식간에 채웠다. 린은 휘파람을 불며 들소를 우리로 몰아넣더니 틴과 마주 앉았다. 틴이 떠난 뒤 리다가 보낸 정알이 도착했다. 도시에서 커피 콘테스트가 열린다. 너희도 와서 한 잔 마셔라. 나는 편지를 접으며 웃었다. 도시는 늘 우리를 부른다. 그렇다고 우리가 도시가 되는 것은 아니다. 우리는 바람의 속도를 우리식으로 정한다. 작년 우기에 큰 물이 났다. 강이 범람했고 밭에 카사바가 반쯤 상했다. 린은 밤마다 지붕을 살폈다. 아이들은 마을 사람들과 함께 모래주머니를 나르며 노래를 불렀다. 빗속에서 말리가 내게 속삭였다. 엄마, 아이들이 날 아줌마라고 불러. 나는 웃으며 대답했다. 그게 너에게 힘을 준다. 아줌마라는 말 안에는 누군가를 먹이고 지키는 어른의 무게가 들어있다. 말리는 고개를 끄덕였다. 그리고 조용히 물었다. 나도 오두막이 필요할까? 나는 하늘을 보았다.
빗방울이 이마에 떨어졌다가 천천히 내려갔다. 너는 오두막을 짓지 않아도 돼. 중요한 건 오두막이 가르쳐준 숨의 길이야. 한 사람 앞에서 숨을 길게 쉬어보라. 그 사람의 말 사이사이를 들을 수 있을 때 너는 네가 원하는 걸 알게 될 거야. 비가 그친 뒤 카바시 강에서 커다란 물고기를 잡아왔다. 우리는 대나무 꼬챙이에 꿰어 장작불에 구웠다. 로타나는 자전거 바퀴를 굴리며 아이들 무리 속에 섞였다. 리는 불 곁에서 손등을 덮이며 낮게 말했다. 소카, 내 오두막에 대해 묻는 사람들이 있어. 그들은 네가 젊은 날 누구를 만났는지 궁금해한다. 나는 린을 보았다. 그는 아직도 말이 많지 않았다. 나는 천천히 대답했다. 그 밤들 덕분에 나는 내 손을 알아보았어. 린은 고개를 끄덕였다. 그가 내 손을 잡을 때 나는 사는 일이 단순해지도록 기도했다. 해마다 조상에게 음식을 올리는 날이면 나는 조금 더 길게 시간을 들였다. 쌀을 씻는 물이 맑아질 때까지, 손끝에 남은 따뜻함이 사라질 때까지, 나를 떠난 것들과 여전히 내 곁에 남은 것들의 숫자를 헤아렸다. 숫자는 언제나 달라졌다. 남은 건 규칙이 아니라 습관이었다. 새벽에 일어나 바람을 맞고, 한낮에는 아이들을 부르고, 저녁에는 린의 휘파람을 기다리는 습관. 습관은 믿음과 닮았다. 설명할 수 없지만 한 발자국 더 가게 하는 힘이 있었다. 어느 날 시장 한복판에서 리다가 내 팔을 붙잡았다. 내일 도시로 가. 너의 딸이 상을 받을 거야. 말리가 학교 아이들과 쓴 이야기로 큰 상을 받는다는 소문이 돌았다. 나는 리다의 눈빛에서 진심을 보았다. 늘 질투와 농담을 섞던 그녀의 눈동자가 오늘은 맑았다. 다음 날 아침, 우리는 버스를 타고 도시로 갔다. 세상이 넓어지는 방향으로 바퀴가 굴러가는 소리가 들렸다. 말리는 무대에 올라 마이크를 잡았다. 아이들에게 글을 가르치며 배운 한 가지를 말하겠다며 그녀는 어릴 적 우리 집의 오두막 이야기를 꺼냈다. 오두막은 누군가를 만나기 위한 집이 아니라 내 안의 목소리를 들어보기 위한 집이었다고. 그래서 나는 아이들에게 쉬는 법부터 가르친다고. 숨을 길게 들이마시고 길게 내쉬는 법부터. 박수 소리가 파도처럼 밀려왔다. 나는 손바닥이 뜨거워질 때까지 박수를 쳤다. 돌아오는 길에 린이 내 어깨에 크라마를 덮어주었다. 밤 공기가 차가웠다. 린은 말했다. 우리도 오두막을 다시 지어보자. 아이들을 위한 것이 아니라 우리를 위한 작은 집. 나는 고개를 끄덕였다. 다음 주 우리는 집 옆 빈터에 작은 대나무 기둥을 세웠다. 지붕은 낮게, 문턱은 높지 않게. 벽 사이로 바람이 지나갈 만큼의 틈을 남기고 안에는 돗자리와 흙등잔 하나만 두었다. 저녁이 되면 나는 그 오두막에서 잠시 앉아 있었다. 리는 바깥에서 휘파람을 불었고 나는 휘파람의 방향을 따라 눈을 감았다. 고른 숨이 내 몸을 통과했다. 지나간 날들의 그림자가 얇아졌다. 이제 나는 종종 아이들의 아이를 본다. 말리의 제자들이 우리 집에 와서 언덕을 오르내린다. 로타나는 아이에게 체인을 어떻게 끼우는지 알려주고 카바스는 강물의 흐름을 가르친다. 저녁이면 모두 함께 밥을 먹는다. 누군가가 묻는다. 할머니, 당신은 왜 린 할아버지를 고르셨어요? 나는 물컵을 내려놓고 대답한다. 그는 내 손의 냄새를 알아봤기 때문이라고. 풀잎과 쌀과 물과 연기의 냄새를. 그걸 아는 사람은 나를 길게 지키는 법을 안다. 그러면 나 또한 그를 길게 지킬 수 있다. 어느 날 오두막 안에서 혼자 앉아 있었을 때 나는 내 안의 소녀를 보았다. 등잔불 아래에서 팔찌를 묶고 있던 소녀. 그 소녀가 말했다. 너는 잘 골랐어. 나는 웃었다. 잘 고른다는 말은 완벽하다는 뜻이 아니다. 넘어지고 흔들리는 동안에도 같은 사람을 다시 고를 수 있다는 뜻이다. 내가 오두막에서 배운 건 그 한 가지였다. 선택의 처음이 아니라 반복의 깊이. 사랑은 첫 번째 붙잡음이 아니라 100번째 다시 붙잡음이라는 것을. 비가 온다. 흙길에서 흙이 올려다보는 소리가 난다. 들소들이 우리 쪽으로 천천히 걸어온다. 리는 여전히 말이 적다. 그가 부엌을 지날 때면
나무 젓가락이 서로 부딪혀 작은 소리를 낸다. 내 손끝의 무게는 조금씩 더 정확해지고 장의 맛은 해가 갈수록 깊어진다. 나는 내일 아침에도 아이들에게 숨을 가르칠 것이다. 길게 들이마시고 길게 내쉬어라. 너희가 스스로의 오두막을 마음속에 지을 때까지, 네가 사랑을 다시 고를 때, 이미 너는 끝이 아니라 시작을 붙잡고 있다는 것을 알게 될 때까지. 나는 그 사실을 믿는다. 믿음은 설명할 수 없는 쪽에서 빛난다. 내 삶의 길이는 누가 재지 못한다. 다만 오늘 밤 오두막 문턱에 등잔불을 걸어둔다. 혹시 누군가가 길을 잃었다면 온기가 있는 곳으로 돌아오라고. 내 목소리는 조용하다. 그러나 멀리 간다. 바람을 타고 물 위를 지나 붉은 흙 위로. 그리고 언젠가 이 이야기를 듣게 될 아이에게 닿는다. 네가 물으면 나는 이렇게 대답할 것이다. 나는 나를 고르듯 그를 골랐고 그를 고르듯 매일의 삶을 골랐다. 그래서 나는 늙어도 가벼웠고 가벼워도 오래 버틸 수 있었다. 오늘 밤의 등잔불은 그 작은 비밀을 알고 있다.